혹시 번개가 하늘을 짚고 먼저 보이는데 천둥은 나중에 들리는 이유 궁금하지 않아? 먼저 번개는 빛이야. 빛은 초당 거의 30만 킬로미터 속도로 움직이지. 그런 뒤 천둥은 소리라는 점에서 달라. 소리는 공기를 통해 이동하는데 초당 약 340m밖에 못 가. 그래서 번개가 발생하면 빛이 먼저 보이고 소리는 그 뒤를 따르는 거야. 즉 빛이 너무 빨라서 우리가 번개를 먼저 보고 천둥은 늦게 듣는 거지. 그리고 주변 환경에 따라 소리의 전달 속도나 들리는 시간도 조금 달라질 수 있어. 결국 번개와 천둥의 시간 차이는 빛과 소리의 속력 차이 때문이라는 거야. 그럼 너는 다음번 천둥 소리를 들을 때 왜 먼저 번개가 보였는지 생각해 본 적 있어?